พี่น้อง พงษ์ลำเพลิน พิธีกรของหมอลำอลังการโชว์ประกาศยุติบทบาทแล้ว ผมพงษ์ลำเพลินขอยุติการเป็นพิธีกรหมอลำอลังการโชว์นับตั้งแต่วินาทีนี้เป็นต้นไป ขอบคุณผู้บริหารทุกท่าน บอสนุ บอสนก ที่เคยให้โอกาสผมได้ทำหน้าที่บนเวทีอลังการโชว์ ขอบพระคุณผู้จัดการใหญ่ที่เมตตาผมมาตลอดครับ ผมขอพักก่อน ถ้ามีโอกาสจะกลับมาร่วมผลงานใหม่ หมอลำอลังการโชว์ปีหนึ่ง ประกาศยุติแล้ว ประกาศยุติแล้ว เกิดหยังขึ้นพี่น้องเอ๋ย ลาวก็มาโพสต์รัวๆ โพสต์ต่อ ผมมาสร้างผลงาน บ่ได้มาสร้างความแตกแยก ผมหางานให้วง บ่เคยหาเรื่อง ผลงานบนเวทีผมเป็นคนสร้างสรรค์ แล้วคุณสร้างอะไร ตอนอยากได้ผมมาพูดดีนู่นนั่นนี่ พอผมมาแล้วก็ว่าผมสร้างความแตกแยกซะงั้น ผมยุติบทบาทลงในวงแล้ว และคงถูกใจแล้วเนาะครับ พงษ์ลำเพลินรู้สึกเสียใจเป็นอย่างมาก ผมมาสร้างผลงาน มาหาว่าผมสร้างความแตกแยก พะนะว่า ก็จะบ่รู้ว่าผู้ใดว่าลาว ผู้ใดว่าลาว เพราะก่อนหน้านี้เนาะ ลาวโพสต์เกี่ยวกับการแสดงโชว์ของน้องคอปเตอร์ การเป่าอิหยังนั่นล่ะ ว่าเป่าบ่ถืกอะไร ทำไมบอกตั้งหลายเทื่อ บอกตั้งแล้วก็บ่ปรับปรุงแก้ไข ก็บ่รู้ว่าสิให้ว่าจั่งใด คันเว้าแหน่ก็ เว้าแหน่ก็เครียด พะนะว่านาย ว่าซั่นว่าน่ะ สิขอไปอยู่วงอื่น ลาวก็ว่าไปสมัยนั้นน่ะ พี่น้องเอ๋ย บัดนี้หลายคนก็มองว่าลาวคือบ่ไปบอกกันดีๆ คือมาบอกโพสต์นะ ด่าจั่งซี้ มันไม่ดี อันนั้นอันนี้ เขาเจ้าก็ว่าไปเนาะ บัดนี้นี่ ในเนื้อหานั้นลาวก็บอกว่าลาวบอกแล้ว แต่ว่าผู้นั้นแฮ่งบ่ปรับปรุงตัวอะไร ทำไมนี่ล่ะพี่น้อง มันก็เกิดดราม่า แล้วคนก็บอกว่าเป็นหยังคือเอามาโชว์ เป็นหยังจั่งเอามาประจานจั่งซี้ มันบ่เป็นลักษณะของผู้ใหญ่ พะนะว่านั่นน่ะ บัดนี้ก็นี่ล่ะ ก็เลยลาวก็มาโพสต์นี่ล่ะ ลาวมาสร้างความผลงาน มาสร้างผลงาน ก็มาหาว่าลาวสร้างความแตกแยก พะนะว่า ลาวก็เลยยุติบทบาท อันนี้คือในภาคของพงษ์ลำเพลินโพสต์นะพี่น้องเด้อ ก็บ่รู้ว่าบอสนุ บอสนกว่าจั่งใด มื้อก่อนที่ลาวสิโพสต์นั่น เห็นบอสนุไปเล่นนากับลาวเด้ บอสนุไปเล่นนากับอันพงษ์ลำเพลิน แล้วก็เป็นเล่นนากับต่ายอรไทย โอ้ ต่ายสุวรรณันท์แฟนลาวพี่น้องเอ๋ย บัดนี้ข้อยก็เลยเป็นซอกเพาะโพสต์บอสนุพี่น้องเอ๋ย บอสนุเขียนโพสต์ไว้จั่งซี้ล่ะ อย่าโยงนะครับ นุพงษ์กำนันแพ มันคนละเรื่องเดียวกัน เอ้า แปลว่าหยังวะ มันคนละเรื่องเดียวกัน ตกลงคนละเรื่องหรือเรื่องเดียวกัน อย่าโยงนะครับ นุพงษ์กำนันแพ มันคนละเรื่องเดียวกัน นุให้กำลังใจพงษ์ นุให้กำลังใจกำนันแพ โอ้ ให้กำลังใจทั้งสองฝ่าย โอ้ย ผู้เป็นหัวหน้าปวดหัวแล้ว เป็นแบบนี้ปวดหัวแล้วพี่น้องเอ๋ย ให้กำลังใจทั้งสองฝ่ายเด้อว่าซั่น บอสนุว่านั่นน่ะ ต่ายสุวรรณันท์ก็มาแชร์โพสต์นี่ล่ะ ก็เขียนว่า อย่าโยงนะคะ กำลังใจทุกคน เพราะว่าต่ายสุวรรณันท์รู้สึกว่ายังอยู่ต่อนะ ยังไม่ออกนะพี่น้องเอ๋ย ต่ายก็มาโพสต์อีก หัวจะปวดแต่ละวันว่าซั่นว่า เป็นตาหัวปวดอยู่พี่น้องเอ๋ย เป็นตาปวดหัวอยู่ การแสดงมื้อต่อไปก็เห็นโพสต์มีรูปต่ายอยู่เด้ แสดงว่าต่ายยังอยู่กับอลังการโชว์อยู่พี่น้องเอ๋ย บัดนี้ก็เลยไปส่องทางกำนันแพ กำนันแพโพสต์ว่าจั่งซี้ล่ะ ให้ฉันเป็นหัวหน้าหรือหัวจุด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  หัวหน้าหรือหัวจุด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  หน้าที่ทุกอย่างผมก็ต้องเฮ็ดเต็มที่ แต่บ่มีหยังดีจักอย่างในสายตาของคุณ งั้นก็เอาคนอื่นมาเป็นแทน ที่ผมทำมาตั้งแต่ต้นอะไรมันผ่านบ้างในสายตาของคุณ ไม่เคยชม มีแต่ด่า อลังการโชว์ ให้มาเป็นหัวหน้าหรือเป็นหัวหยัง เฮ็ดหยังบ่ผ่านเลยในสายตาคุณ อิหยังผ่านบ้างในสายตาคุณน่ะ มีแต่ด่า บ่มีชม ว่าซั่นว่านั่นน่ะ แล้วก็โพสต์อีก กูผ่านมาเบิดแล้ว บ่มีจะแดก ชีวิตล้มเหลว ล้มอีก ล้มแล้วล้มอีก ยิ่งกว่าหมาข้างทาง เครียดซึมเศร้า ไม่มีคนปรึกษา ไม่มีกำลังใจ กูผ่านมันมาได้แล้ว ชีวิตที่เหลือกูสิกลัวอิหยังอีก ว่าซั่นว่า ฟังกำนันแพพี่น้องเอ๋ย ก็ไม่รู้ว่าเกิดอะไรขึ้นพี่น้องเอ๋ย เป็นดราม่าในหมอลำอลังการโชว์ ซึ่งเป็นหมอลำปีแรกที่แยกตัวออกมาจากหมอลำเสียงวิหค โดยการบริหารงานของบอสนุ บอสนก แล้วก็ผู้จัดการใหญ่ โดยให้กำนันแพมาเป็นหัวหน้าผู้นำทีมพี่น้องเอ๋ย ก็ไม่รู้อะไรนะ ก็เราก็ติดตามตอนต่อไปก็แล้วกัน แต่ตอนนี้ทุกคนโยงอันนั้นมาใส่อันนี้ โยงอันนี้มาใส่อันนั้น ก็ไม่เข้าใจนะ ทางบอสนุก็บอกว่า อย่าโยง บอสนุ พงษ์ กำนันแพ คนละเรื่องเดียวกัน โอ้ย อันนี้ก็ แต่ว่าคนน่ะโยงไปแล้ว โยงไปแล้ว ติดตามตอนต่อไปพี่น้อง เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ